신나게 뛰어라. 놀이터 오자마자 개신남. 역시 여기 놀이터가 짱이야. 2시쯤에 왔는데 엄청 한산했어요. 그래도 애들이 신나게 뛰어노니까 개만족. 오늘은 구름이 가득해서 꽤 시원했답니다. 덥지도 않고 적당히 선선해서 뛰어놀기 좋더라고요. 우리 데이지가 뛰어놀 정도 날이 좋다라는 뜻이랍니다. 다들 개신났네. 보더콜리가 초코를 좋아하나봐요. 초코한테 어찌나 애교를 부리던지. 똥꼬발랄한 게 너무 귀엽더라고요. 초코야, 너랑 놀고 싶은가 봐. 하루도 끼고 싶어. 보더콜리 친구가 하루랑도 잘 놀아주네요. 완전 적극적인데. 잘 노니까 너무 보기 좋다. 친구들 노는 걸 바라만 보고 있는 우리 데이즈. 우리 데이즈는 친구들이랑 잘 못 놀아요. 오직 초코랑 하루랑만 놀고 싶은가 봐요. 같이 놀면 참 좋을 텐데. 초코야, 너 무거워. 그렇게 뭉개면 안 되지. 우리 데이즈, 초코랑 놀고 싶은지 자꾸 톡톡 건드려요. 데이즈, 너도 보더콜리 친구랑 놀아봐. 맨날 초코랑 하루랑만 놀지 말고. 표정이 말해주는 초코의 행복지수. 해맑은 거 보니까 지금 엄청 행복한가 봐요. 초코야, 거기서 뭐해? 동해 번쩍 서해 번쩍. 초코야, 혼자 왜 이렇게 신난 거야? 야, 너 또 어디 가? 저기요. 아까 있었는데 또 어디 간겨? 오잉? 언제 또 거기로 갔냐? 초코야, 너가 무슨 홍길동이니? 여기서 뿅, 저기서 뿅. 신기한 녀석. 너희 둘은 진짜 잘 논다. 검별아, 받아주마. 둘 다 철로 가서 놀아. 아야, 하루 쉬는데 방해하면 안 되는데. 누나 정신이 없구나. 그럼 해보겠다. 그럼 나 좀 도와줘라. 어떠냐? 포기할 텐가? 내가 지금 힘을 봉인당해서 그래. 봉인 풀리면 너 큰일 난다. 난 무섭지 않다. 초코 형아 왜 이렇게 약해? 아빠 형아 봉인 한 번만 해제시켜드라. 초코요, 아주 잠깐 너의 힘을 해제한다. 알겠소. 에베베. 봉인해제. 이게 바로 나다. 지금의 난 강하다. 놀아주기 힘드네. 초코가 오늘따라 유독 신난 것 같아요. 잘 놀다가 또 어디 가니? 초코야, 그게 무슨 포탈인 줄 아니? 오늘따라 체력이 엄청 남아도는 기분이야. 초코야, 누나랑 더 놀자. 지금은 내가 조금 바쁜데. 나랑 놀자고. 너 또 어디 가? 어디로 간겨? 아궁! 난 여깄지롱. 초코야, 언제 거기 올라갔냐? 진짜 동해 번쩍 서해 번쩍 해버리네. 초코 진짜 쩐다. 우리 초코는 진짜 활발한 것 같아요. 하루랑 데이즈보다 진짜 잘 논답니다. 초코야, 너 거기서 뛸 건 아니지? 여기서 뛰면 다쳐. 거기서 뛰면 큰일 난다. 야, 너 내려와. 싫은데. 내려와라. 응, 안 들려. 초코야, 뭐해? 여기 뭐가 날아다녀? 어린가? 엄청 빠르네. 초코야, 내려와. 그거 아니야, 내려와. 진짜 호기심이 엄청 많은 우리 초코. 아, 잡고 싶다. 못 잡아. 초코야, 벌에 쏘이면 많이 아플걸? 아픈 건 싫은데. 저기로 날아간다. 내가 조금만 더 날렵했다면. 나랑 같이 놀자. 오늘 초코 컨디션 너무 좋은데? 그러게, 오늘따라 유독 신난 것 같아. 얘들아, 시원한 물 좀 마셔. 아빠가 얼음 넣어줄게. 얼음 더 넣어야겠네. 기다려봐. 완전 시원한 얼음물을 만들어줄게. 옛다. 친구들이 많아지면서 데이즈가 얼음이 되었어요. 데이즈, 여기 그늘에서 좀 쉬어요. 오메오메. 큰 얼음공을 한 입에 물고 있어요. 와, 너 진짜 얼음 좋아하나 보구나. 얼음 떨어졌다. 얼음 먹방해 볼래? 이제 30분밖에 못 놀아요. 자, 다들 집중해주세요. 공놀이 시간이에요. 역시 초코가 1등이네. 다시 엄마에게 가져와야지. 옳지. 초코야, 엄마한테 줘야 하는데. 이번엔 내가 물 거야. 초코, 저리 가. 공은 양보 못한다. 다들 뛰어라. 너무 멀리 던졌나?
반발에 차이로 또 초코가 물었네. 누나랑 친구들한테 양보 좀 하지 그래? 우리 초코는 욕심쟁이네. 데이즈, 뛰어! 달려라! 이번엔 멀리 던진다. 아, 호수 같네. 왜 자꾸 페이크를? 그치만 이렇게 해야 재밌잖아. 제대로 던진다. 뛰어라! 엄마 이제 페이크 쓰지 마. 알았어.